వింటర్లో కామన్ ప్రాబ్లమ్స్ స్నీజింగ్, రన్నీ నోస్ అండ్ కఫ్ ఇవి మేజర్ ప్రాబ్లమ్స్. జనరల్గా స్టూడెంట్స్కి ఇలాంటి ప్రాబ్లమ్స్ కామన్గా వస్తాయి. ఎందుకంటే నాన్ స్టాప్ రూమ్లోనే ఉంటారు, లేదంటే బయట ఉన్న చల్లటి వాతావరణంలో తిరుగుతుంటారు. స్వెటర్స్ అస్సలు వేసుకోరు. వింటర్ ప్రాబ్లమ్స్కి సొల్యూషన్ ఒక్కటే, మన రూమ్లో వెంటిలేషన్ ఉందా లేదా చూడండి, లేకపోతే సన్లైట్ పడేలా చేయండి. అది జరగకపోతే మార్నింగ్ కాసేపు బయట సన్లైట్కి కూర్చోండి. అసలు సన్లైట్ లేదు అనుకుంటే డైలీ మీ ప్రాబ్లమ్ సాల్వ్ అయ్యేంత వరకు హాట్ వాటర్ తాగండి, అవాయిడ్ కూల్ వాటర్. ఫస్ట్ అయితే కోల్డ్ కఫ్ కోసం డాక్టర్ని కన్సల్ట్ అవ్వండి. టాబ్లెట్స్ విత్ టానిక్ తీసుకోండి. రూమ్లో డస్ట్ లేకుండా చూసుకోండి.